높은 나무 가지치기, 매번 사다리로 오르는 일이 두렵지 않으셨나요? 이제 걱정하지 마세요. 원반 전기 텔레스코픽 폴톱만 있으면 높은 곳에 가지도 손쉽고 안전하게 자를 수 있습니다. 강력한 브러시리스 모터 덕분에 힘들이지 않고도 원하는 높이까지 도달할 수 있고 길이 조절 기능으로 편리하게 사용할 수 있습니다. 또한 미끄럼 방지 손잡이와 안전 잠금 장치가 있어 안정성까지 보장되니 안심하고 사용하세요. 많은 사용자들이 이 제품을 기존 전기 가위에 비해 더 편리하게 사용할 수 있었다고 말합니다. 작은 크기에도 불구하고 뛰어난 성능을 자랑하며 높은 가지도 쉽게 정리할 수 있다고 하니 더 이상 고민하지 마시고 원반 폴톱으로 안전하게 가지치기를 시작해보세요. 목재 절단이 매번 힘들고 번거로우셨나요? 이젠 그런 걱정을 덜어드릴 혁신적인 도구가 있습니다. 바로 뉴베니 전기톱입니다. 강력한 브러시리스 모터가 장착되어 이전보다 훨씬 빠르고 효율적인 절단이 가능하답니다. 마키타 18V 배터리와 호환되기 때문에 다양한 작업 환경에서도 문제없이 사용할 수 있어요. 내구성도 우수해서 여러 목재 작업에 적합하며 사용자 여러분께서도 그 성능에 감탄하고 계신답니다. 특히 호환 가능한 배터리 덕분에 작업의 연속성을 유지할 수 있어 더욱 편리하다는 평가를 받고 있습니다. 뉴베니 전기톱과 함께라면 효율적인 작업이 가능해집니다. 한번 사용해보세요. 헬프프로 무선 전기 체인톱으로 작업의 혁신을 경험해보세요. 작업 중간에 체인톱이 멈춰서 당황하셨던 적 있으신가요? 그런 걱정은 이제 그만. 헬프프로는 강력한 5000W 브러시리스 모터로 언제나 안정적인 성능을 제공합니다. 이 제품의 자동 스프레이 윤활유 시스템 덕분에 체인 유지 보수도 매우 간편합니다. 또한 마키타 18V 리튬 이온 배터리와 호환되어 오랜 시간 끊김 없이 사용할 수 있어요. 실제 사용한 고객들은 모터의 힘과 긴 배터리 수명 덕분에 정원 관리가 훨씬 쉬워졌다고 말합니다. 헬프프로 무선 전기 체인톱으로 효율적인 작업을 즐겨보세요.